హలో ఎవ్రీవన్, అందరూ ఎలా ఉన్నారు? సో మేమైతే ఈరోజు రిపబ్లిక్ డే స్పెషల్గా అలా సో అక్కడ ఇది స్క్వేర్ థియేటర్ అండి. మూవీ చూద్దామని అలా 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 వెళ్ళగా ఇదిగో మా వాళ్ళు ఇలా ఇంటరేస్తున్నారు ఆఫ్టర్ ద మూవీ. మీరు కూడా ఇంకెవరైనా చూడాలి అనుకుంటే ద వన్ ఫస్ట్ క్లాస్ మూవీ తప్పక చూసేయచ్చు. వాచ్ అండ్ ఎంజాయ్. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ బెల్ ఐకాన్ ప్రెస్ మర్చిపోకండి.